มาแล้วเจ้า คลิปนี้ก็ปะกับเย้ยเมย์คนเมืองแหมแล้วนะเจ้า เป๋นต๋อนตี้สามของกำว่าเป๋น ตี้แปลว่า รับสภาพหรือทำหน้าที่นะเจ้า ผ่านไปแล้วสองต๋อน 20 กำนะเจ้า คลิปนี้ก็จะมาแหม 10 กำ มีกำว่าอะหยังก็ไปฟังกั๋นผ่อนะเจ้า เป๋นบ่ฮ่อยน้อยจ๋า แปลว่า ไม่เป็นชิ้นเป็นอัน เป๋นปาก แปลว่า ต้องพูดมาก ให้ได้พูดเยอะ เป๋นปิ๊ แปลว่า หมดสติ หรือเป็นลม เป๋นปูดเป๋นเป๋า แปลว่า ตะปุ่มตะป่ำ เป๋นใป้เป๋นดอก แปลว่า เป็นสะใภ้ เป็นญาติ เพราะการแต่งงาน เป๋นฟื้นเป๋นไฟ แปลว่า โกรธจัด เป๋นเฮือน แปลว่า แต่งงาน เป๋นล่ำ แปลว่า มากเกินไป เป๋นเวร แปลว่า ผูกพยาบาท เป๋นซึงเป๋นลึง แปลว่า ทึ่ม ป้ำๆ เป๋อๆ ก็อย่าลืมเอาไปฝึกอู้ฝึกใจ๊กั๋นผ่อนะเจ้า ขอย้ำก่อนนะเจ้าว่ากำบางกำเป๋นกำโบราณนะเจ้า เป๋นกำบ่าเก่า บางตี้บางคนอาจจะบ่เกยได้ยินหรือบ่เกยได้ใจ๊นะเจ้า เป๋นกำตี้เย้ยไปเซาะหามาหื้อ มาอู้หื้อฟังนะเจ้า แล้วก็สำเนียงตี้เย้ยใจ๊เป๋นสำเนียงของคนเมืองแป้นะเจ้า สำเนียงแต่ละตี้แต่ละพื้นที่ จังหวัดเดียวกั๋น อำเภอเดียวกั๋น ก็อาจจะใจ๊บ่เหมือนกั๋นก็ได้นะเจ้า บ่มีอะหยังผิดอะหยังถูกเนาะ อย่าลืมกดไลก์ กดแชร์ กดติดตาม แล้วก็กดกระดิ่งตวยเน่อ จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้าเจ้า คลิปนี้ไปแล้ว บ๊ายบาย